觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。新竹市東區个水源里同千甲里，一直係耕種為主。前年底爆出重金屬房污染波，這滿確認污染範圍係九甲埔幹線个第11線，灌溉水準个底泥同田坵个泥肉攏驗出重金屬房超標。總共銷毀會5000公斤个禾同80公斤个葡萄。農民都毋盼得，帶等記者一路向水源頭去，想愛尋出污染源。毋過，根據水準流過一間荒廢30年个化工廠，2024年工廠無資金開始整體。農民疑惑係真正呢受到污染，毋過總下係賠償个。新竹市環保局已經開始調查，想愛尋出污染源。 你看很清澈嘛，對不對？可是它底泥啊，都是超標的。 做出來傷天害理个事情無，也係值得𠊎兜大家去追究啦。 原則上，我們現在還是找到污染者付費的概念。 8月份本來係二期个禾蒔田个時節，毋過新竹市東片水源里農民陳進忠煞無田事好無閒，因為佢个三垤農地加起來有6分地。7月底个時節，田水个底泥摎農田个土發現重金屬房超標，差毋多有5000公斤个禾煞煞慘慘忒，送到焚化爐燒忒。佢个田嘛做毋得耕咧。 啊，種作的人、做田人就是按呢啊。你看到收成了，你被人家給毀了，你會那種心態、心情，說實在的，很不是滋味啦。 這個新竹市發生汞污染事件哦，是第一次哈，那是相當駭人聽聞。啊，是比較遺憾的是，環保局保密的工作做得非常的道地，所以直到要銷毀的前一刻才讓農民知道。那其實已經有農作物有受到汞污染，就應該要適時的把這些資訊公開揭露，而不要等到農民跟民意代表陳情之後，才不得不把這個資訊公開。那這段期間，如果萬一有農作物流到這個市場去給消費者食用的話，那到底這個責任要誰來承擔？ 你看很清澈嘛，對不對？可是它底泥啊，都是超標的。 房超標正經當得人驚，因為房盡毒，會造成當多个病。這下確定受到污染个有四垤土地，總面積7500平方公尺。毋過到底房超標幾多，官方煞無講。毋單淨禾田受到污染，還有對面用共條準溝水个葡萄園。其實這下近个位所係一座葡萄園，毋過種葡萄用个準溝水底背肚个泥，監測過後發現重金屬房超標，受到污染个葡萄全部摘淨淨拿去燒，連同這兜種葡萄用个架子嘛拆淨淨，這下葡萄園空落落，麼个都無咧。對，啊，是啊，像這個就是它的那個水管。對啊，我水管全部都鏟除掉了。這以前還有鋪那個黑色的塑膠布，那可以保濕。 那心情是不好受啦，是真的不好受啊。可是時間過了就算了啊，因為政府它有政府的立場啦，啊，只是投了那麼多錢哦，啊，葡萄它最會生的是3年、4年、5年、6年、7年，這5年哦是最會生的高峰期。 剛好第三年。 對，第三年開始就壞掉了，啊。 哦，血本無歸欸。 對。 殘忒个葡萄園係賰幾隻袋摎綿忒个葡萄，毋想分人知个農民講，佢用3年个時間，成功到新竹市種出巨峰葡萄，可能打到當結咧，煞堵著房污染，佢暗晡麼个都無咧。好得佢還有其他个葡萄園，當當渡記者去看，證明新竹正經做得種出葡萄。 這邊品種都是巨峰。 這樣。 哇，很漂亮欸。 訴求就是補助款趕快下來啊，那我還可以再另外拿那些錢再去別的地方再創造我的葡萄園啊，因為損失掉一塊了沒有關係，因為我有技術，我還可以再讓它再起來。 困等自家个田，產等排，寫等農地污染控制場所。56歲陳進忠盡艱苦，佢係農家个第四代。對阿太開始就到新竹市水源里種田。佢屋下農地後背就係有名个李松榮化工廠。1986年發生在地農民摎化工廠圍起來，該下陳進忠个阿公阿婆全有參加。 因為李長榮是把廢水往地下排，他那時候的那個是因為排不出去嘛，像這條水溝有沒有？原本水利溝嘛，都被李長榮給收購走了啊。所以我們這附近這幾塊都沒有所謂的水利溝、灌溉溝渠，都是被李長榮收購了。 1970年代，李長榮化工廠到新竹東片水源里起工廠，做福馬林等有機个溶劑，窮人个臭腥味污染空氣摎水源，芳村个清華大學、交通大學乜堵毋著。有教授掛等防毒个面殼上課。1986年，在地農民跳夜搬石頭，堆做石頭牆，摎化工廠个大門圍等。學者嘛爭環保團體相挺，抗爭有450日恁多。工廠因為無辦法運作，關起來，也係臺灣頭一擺因為人民力量抗爭成功个社會運動，實在無恁該。 早期哈，30年前因為有工廠的這個污染哈，這個是全國的第一樁的環保抗爭事件，後來導致這個廠就是關廠，然後這一塊地工業用地就閒置了超30年。 新竹市个農民為著水、為著土地打拚个歷史，一件續等一件。1980年，新竹科學園區完工，臺灣个工業發展當遽，毋過環保个觀念還跈毋著。1997年，新竹市千甲里个農民有隻講毋出嘴个秘密，4天个時間毋敢踏赤腳。 該支數嘛毋敢踏赤腳，該支踏赤腳還會腳會開會麻个事，該支係有問題咧，有問題你就尋出問題啊。哎呀，手電筒車燈，該用傳統相機。 該下新竹市金山里里長吳慶傑想愛查出水污染為哪來，三更半夜走到新竹科學園區污水處理廠旁脣去看，正知。 我頭先係這个處理廠嘛，污水處理廠嘛，𠊎想愛一定會該發生問題。哦，無有辦法，暗晡時，人个餔娘手電筒車燈來，哦，一下照，密密麻麻，開始。 該水恁大啊？ 係啊，水當啊，係啊，水大啊。 哦。會臭無？ 哦，該味道當重。 當重。 當重。哦，堵堵就想到一隻老人家啊，𠊎問佢喲，佢見怪不怪，叫𠊎排兩三年呢。 排兩三年啊。 佢看了兩三年呢。 相片肚烏帶青个廢水，噼噼啪啪流等下，鼻來臭芳芳。吳里長个相片翕得當清楚，消息分報紙用出來。新竹科學園區正甘願講，摎無處理个垃圾水排入新竹歷史最久、鹽田个水圳龍恩圳，造成水尾个魚蝦公死淨淨，幾千公頃个良田受到污染。仰會污染嘛？哦，這問題係，佢仰會污染？因為佢無辦法處理超過个該廢水嘛。比如這佢這有辦法處理5萬噸，實在佢一日製造7萬噸个廢水啊，該2萬噸愛仰般呢？該2萬噸啊，當然順著溝，佢就旱个嘛。 該當時分人翕到相片，新竹科學園區煞煞做水管處理還較多个污水。事情過忒會30年，這下環保个觀念較有了。2025年，新竹市東片水源里个田又發現污染。這擺還係毋識有過个重金屬汞。當年麼个事毋驚个羅里長吳慶傑當頭痛。 也係講啊，你愛對出來講，28年後，仰會還有這種个污染个出現？該係老頭擺累積下來个無？當然，這環保問題係一代接一代个事情啦。𠊎認為政府相關个部門一定愛重視个。哦，你政府部門毋重視，你請你誰來會來？汞污染對哪來，受害个農民最想會知。佢騎等奧多拜渡等記者，對等周家埔幹線个隧道一路去尋。 這魚都蠻大隻的，這邊。這邊過去，我們的水從這邊再分叉，往這邊流。 就是流到那個， 就是流到剛剛我們那個千甲支線那邊。 農民陳進忠用个係頭前溪龍恩圳周家埔幹線个水，水全無問題，毋過係幹線个濕基線，底泥底背肚个汞超標，範圍緊縮緊細，係愛來尋污染个源頭在哪。 所以這邊就是一個分界了。 對，這裡是一個分界，這裡一個分界，然後這邊就是到我們農田那一邊，然後這邊就到下面的農田。 那所以現在往左邊的有問題。 對，有問題。那往右邊的是OK的。 哦，從那邊做一個分野啊。 對對對，從這邊做分野。 汞超標个周家埔幹線濕基線，行過个土地，都係30零年前分人圍等抗爭，停忒當多年个化工廠。 現在它整地之後就變成這樣子， 對對對， 這樣，有回填這樣。 對對對，因為這裡原本就有煙囪的基座啊，那後面這裡有幾個廢水池嘛，啊，這裡就以前的廠區。 2024年，有5公頃恁闊个化工廠，無地無風就開始整理，該下當多在地人係當關心。 啊，因為汞這種東西呢，它第一個它不會自然生成，它一定是外來的，整地勢必一定有外來的東西嘛，是不是會進來？對啊，沒有，對， 對，是不是沒有證據？ 對，就是我們沒有證據，所以我才剛才跟你說，我們就沒有像30年前那些阿公阿嬤這樣子極力抗爭。 哦，那因為最近有擾動，哦，有那個買賣過戶，哦，那在整地的過程當中，會不會有影響？啊，這個當然有待這個環保局相關單位來去做採樣檢測，才知道結果哈。 愛清除污染个源頭，愛有證據，無確定个證據，係做得講係賠償，還愛細膩去查。清污染源以外，愛仰般防？農田水利署就發生地水圳，加安檢測儀，乜煞煞到現場去看，毋會分污染過變大。 水會對這走啦。 我知啊，我當然水會對這走啊。 對啊，係啊。 就是要做插板槽，讓它水不要進去啊。然後這邊水溝這個底泥再把它清，再乾淨一點。 底泥要把它清掉，是不是？ 對對對對對對。 那現在就是左邊這邊這個有驗出有嘛，哈，有污染嘛。 對對，那一條啦，那一條。就是說我們現在是那一段，好，那一段底泥裡面可能有一些重金屬，對。但是我們的水頭是乾淨的。 水頭是乾淨的，那所以這邊要做一個防，遮起來，是不是？ 擋水， 擋水， 不要讓它再進去了，因為現在下游農田也是禁耕的嘛。 目前局限污染的範圍還是局限在九家埔幹線的實施線。那其實我們已經也啟動了這個污染位置的沿線的溯源的作業。那將周遭可疑的事業進行相關資料的彙整，並積極來調查。 愛仰般用科學个方式來治污染，有幾多清楚源頭？毋特別討論新竹污染這隻案子。記者來到臺灣大學環境化學摎泥肉物理實驗室。 進到實驗室，那個保全的規定，就是怎麼樣放、怎麼樣放置，需要做調整。那要是放冰箱的，趕快就放冰箱。 收轉來个泥愛先經過7到10日，比燥過後正做得用。泥肉愛先洗過，分佢下勻，掃過清楚愛幾多。續等加等硝酸摎鹽酸，目的係穩定摎分離出金屬離子，避免糖膠摎影響。為著做得加夾反應，用這台微波消化儀，緊瀝緊加燒，愛消化反應還較夾。到這隻階段，本來个泥肉對粉變做水，續等打幫全自動揀粉加添氣，摎一罐又一罐个水送入機器肚分析。 這個就是我們的注射針，它會藉由這個注射針，然後去吸取我們微波消化完樣本。那這個樣本就是吸進去之後，它會隨著這個管柱，然後到霧化室把它氣化，然後去做分析。 重點係這台愛幾百萬个放射光譜儀，點火過後，溫度緊來緊高，摎水變水霧，燒過氣化變到氣體。這時節，揀粉底背肚各個元素係做得打幫儀器分析出各大。 跑出來之後，它會有一個像peak，我們叫做山峰的峰度的這個部分，然後電腦裡面會直接去幫我們做積分，去換算出ppm，就是濃度。 那因為汞大部分來講，它在環境中的濃度相對的比較低，所以能用到的一些檢測的設備，也就相對於一般我們經常用環境普通分析，它會比較高端。換句話說，它的儀器可能就比較靈敏。一般我們常常講到感應耦合電漿光譜，那個，那當然你必須要看濃度的高低，對，甚至可能後面會配上質譜儀去確定它的量。那至於我們常常講說，我知道這個汞，我偵測到了，但是如果上游有兩三個工廠有用汞，我這個汞是誰的？我們可能會又進一步，你必須再去做，甚至是穩定同位素的追蹤、指紋圖譜的分析。 受到污染个農地暫時做毋得耕咧，愛進田換泥。下長條有个做法係打田、洗泥，還有客泥，意思係直接換泥，嘛做得用生物還有化學个方式，摎污染換忒。 我們希望能夠快速讓這個農地能夠恢復正常的使用，大部分都會採用這個離場的處理方式，也就是說，我們把這些受污染的農地呢，土壤全部統統都挖除，送到這個專責處理機構，那當地的土壤可能就採用客土，啊，就是進這個新的乾淨的土進來，來恢復這塊農地的這個使用。 其實我們在講重金屬的毒性，或者它完全是看它的氧化狀態有關。有些時候我們會把它變成毒性比較低的這種形態，讓它長時間在那邊經過長時間的自然狀態，讓它去做一些自然的衰減。那個在國外都行之有年，所以相對來說，這種土壤污染整治時間都會要，很多時候都會要拉得比較長。那如果你要高強度的、很密集的投入很多資源去做復育整治，通常都需要，價格都不菲啊。 泥肉愛恢復，愛時間嘛愛錢，對農民來講，田無辦法種，係無錢好收，日日一日一日過，全係開銷。恁大條个錢，麼儕打出呢？ 原則上，我們現在還是找到污染者付費的概念，誰幹的壞事，誰就應該來收拾。只是政府基於環境管理的角度，他就去找到，但是有一些人不見得追得到。但是政府一旦進去代位求償的時候，其實這就是我們司法制度，它會很漫長，但是我們還是希望最後該有的正義能夠彰顯，這個不應該讓全民來買單。 我們會邀請專家學者來確認後續的這個改善的一個方式啊，等待地力恢復作業完成之後，才能夠恢復耕種。那整個整治的時間預估哦，預估大概將近要兩三年才能完成。像我們那邊現在要蓋的也是蓋光電廠，你看住宅區裡面蓋光電廠，你覺得這是我們這裡會變成什麼樣子呢？ 傳統个新竹市東片水源里摎千甲里，老頭擺因為有好个水源摎1000零甲噸个水田正安命。下早个在地人為著環境摎家園，企出來抗議洩污染个工程。30零年過忒了，莊下地方兩下半愛起光電廠摎半導體廠，工業摎農業搶土地、搶水源，全臺灣斯共樣。 所謂要一塊良田美地，真的是 很難，真的很難，這是不可能的事了，真的是不可能的事了。 農業摎工業都當重要，無法度變重慶，毋過水源摎泥淰愛清理，乜無法度讓步。土地傷著了，佢毋會出聲，愛熱心農民來發現，業者有良心，公權力來監督，為臺灣留下清麗个土地，瀟瀟河水，萬年流傳。